ถ้าเป๋นสถานกักขัง จะเป๋นเรื่องของก๋านกักขังนะเจ้า แล้วก็จะมีทัณฑสถานบำบัด คือเยียวยารักษา พูดง่ายๆ คือเป๋นหน่วยงานตี้ตั้งขึ้นมาเพื่อปฏิบัติต๋ามกำพิพากษานะเจ้า เพราะฉะนั้นตรงนี้ก็เลยนำเรียนหื้อหมู่เฮาได้ฮับฮู้ว่าเพลงตี้เปิดขึ้นมาตึงสองเพลงต้นรายการนั้น เป๋นเพลงของพระพุทธองค์ตี้ได้ทรงเพียรนะเจ้า เพียรในก๋านปฏิบัติในชีวิตประจำวันนะเจ้า แล้วก็เอามาเผยแพร่ มันเป๋นสัจธรรมตี้พระองค์ท่านสอนหื้อลดละเลิกระงับกิเลสทั้งหมดทั้งมวลนะเจ้า จึงเอานำมาเปิดหื้อหมู่เฮา เจิญจวนหมู่เฮา หื้อพิจารณาเถิงองค์ธรรมเหล่านี้ จะได้บ่ต้องมาใจ๊บริการหน่วยงานเหล่านั้นนะเจ้า กระบวนการยุติธรรมในคดีอาญาก็คือ จะมีศาลนะเจ้า มีศาลนี้เป๋นองค์กรตี้อิสระนะเจ้า บ่ขึ้นอยู่ในกำกับก๋านของรัฐบาล บ่ขึ้นกำกับก๋านอยู่ในกระทรวงยุติธรรมนะเจ้า แต่ศาลบ่สามารถจะไปดำเนินก๋านเอาจำเลยเข้าคุก เอาจำเลยไปนั่งอยู่ในคุกได้ ถ้าบ่มีเรือนจำนะเจ้า ถ้าบ่มีทัณฑสถาน ถ้าบ่มีสถานกักขังนะเจ้า ศาลจะนั่งฟังนะเจ้า นั่งฟังแล้วเขียนสรุป แล้วก็มัดประเด็นออกมาสรุปหื้อหมู่เฮาได้ฮับฮู้ว่า เออ คนเนี้ยทำอะหยังไปพ่อง ทำไปแล้ว ลักษณะของก๋านทำของเปิ้นนั้นผิดอย่างใดนะเจ้า แล้วใครจะมาบอกศาลล่ะ ว่าคนที่ทำผิดนั้นน่ะ ก๋านกระทำตี้เปิ้นทำลงไปแล้ว มันไปเข้าข้อกฎหมายในข้อไหน ก็คืออัยการนะเจ้า ถ้าคดีอาญาก็อัยการ แต่ถ้าเป๋นคดีแพ่งก็จะเป๋นทนายความตี้เป๋นตั๋วแทนของผู้เสียหาย เป๋นผู้ดำเนินกระบวนการตรงนั้นนะเจ้า ตรงนี้ เพราะฉะนั้น อัยการนี่จะเป๋นตั๋วแทนของรัฐนะเจ้า เป๋นตั๋วแทนของรัฐในก๋านนำข้อเท็จจริงจากใผ จากตำรวจนะเจ้า จากตำรวจ แล้วตำรวจได้รับเรื่องจากใผ รับเรื่องจากจาวบ้านนะเจ้า ตี้ได้รับความเสียหายจากชีวิต จากร่างกายนะเจ้า จากสุขภาพ จากจิตใจ๋ จากทรัพย์สิน ตี้เป๋นความผิดเกี่ยวกับความสงบเรียบร้อยทั้งหมดนะเจ้า อย่างเช่น คดีเกี่ยวกับชีวิต ลักวิ่งชิงปล้นฆ่า มันเข้าข้อกฎหมายเหล่านี้ก็จะไปแจ้งความร้องทุกข์ได้นะเจ้า แจ้งความร้องทุกข์ได้กับพนักงานตำรวจนะเจ้า เพราะฉะนั้นในเรื่องเกี่ยวกับชีวิต ฆ่า ลัก ชิงวิ่งชิงปล้นเหล่านี้ มันอยู่ในศีลห้าข้อนะเจ้า ตรงนี้ทนายปอถึงบอกว่ามันสำคัญยิ่งเลยนะเจ้า ศีลห้าต้องรับและนำมาปฏิบัติหื้อได้นะเจ้า ถ้าศีลห้ารับบ่ได้ นำมาปฏิบัติบ่ได้ ชีวิตท่านเดือดร้อนนะเจ้า ใผบอกว่ากฎหมายเคร่งเกินไป กฎหมายบ่ได้เคร่งเกินไปนะเจ้า ศีลห้ายังเคร่งกว่ากฎหมายด้วยซ้ำ ศีลห้าเนี่ยมันเป๋นสรุปหัวใจ๋สำคัญของชีวิตนะเจ้า นำมาแยกแยะเป๋นกฎหมายได้หลายๆ ข้อ หลายๆ แนวปฏิบัติกั๋นนะเจ้า ใหม่ แบรนด์ช็อกโกแลต พอดีก่ำลังหาเพลงนะเจ้า 10